హలో ఫ్రెండ్స్, మీరు చూస్తున్నారు వేణు కంప్యూటర్ ఎంబ్రాయిడింగ్ వర్క్స్ వరంగల్. ఇవాళ నేను కొత్త డిజైన్ క్రియేట్ చేశానండి. అది బోట్ నెక్. ఇలాంటి డిజైన్ చూడాలనుకుంటే నా ఛానల్ని సబ్స్క్రైబ్ చేసుకొని బెల్ ఐకాన్ ప్రెస్ చేసి నన్ను ప్రోత్సహించాలని కోరుచున్నాను. మీరు మొదటిసారి చూస్తుంటే నా ఛానల్ సబ్స్క్రైబ్ చేసుకోండి, బెల్ ఐకాన్ ప్రెస్ చేయండి. నా నోటిఫికేషన్ ముందుగా మీరే చూడండి. మీకు ఎలాంటి డౌట్స్ ఉన్నా, ఎలాంటి కామెంట్ చేయాలన్నా నా కామెంట్ బాక్స్లో కామెంట్ చేసి నన్ను ప్రోత్సహించాలని కోరుచు. థ్యాంక్ యూ. It must be